맞춤이라고 생각하면 그래서 길이를 그런 경우는 다른 상태에서 고 이제 오히려 차라리 자꾸 치는 게 이렇게 두면 또 저희 고기들 들어가면 대패를 이렇게 치면 사실상 나오는 거예요. 아 괜찮아 어차피 다 컷하면 되니까. 그래요? 우리가 저번에 이렇게 했는데 문제가 너무 심해가지고 이번에 대패를 한번 따졌어? 그러니까 아까 내가 해줬어요. 이렇게 대패 쳐놓으면은 이 두께를 정확히 구분할 수 있겠냐고. 그거 다시 살짝 닫고 다시 따는 척. 대패를 이렇게 놓고 이렇게 놓고 하면은 다른 거 얻을 수 있지만 이면도 15, 이면도 15일 거 아니야. 근데 넌 바로 넌 지금